Bwsaini nogo hor khamwi thwimrajak bisi 34 umorni khoroksa hamjwk, mung Sompa Pal Mojumdar. Patimungni yagulo rohorjakha bono North Tripura hangkor sakham nogo. Patimung kwraksal horo Dharmanagarni Bagbasa amchaio. Kwraksal horo bwsaini nogo hor khamwi thwimrajak bisi 34 umorni khoroksa hamjwk, mung Sompa Pal Mojumdar. Bwsaini mung Paritosh Pal. Patimung patikha Dharmanagar bwkhasteni Bagbasa South Horua kami amchaio. Aboni yagulo koktwma horjakha fire service ni adongrokno. Koktwma mankheno patimung thaio phai sokpaikha fire service ni adongrok. Aboni yagulo hor khamwi thwimrajak nukhungni hamjwkno twlangjakha Dharmanagar bwkhaste sakham nogo. Sakham nokni sak nainairok sakha, nukhungni hamjwkni sak 50% no khamwi thangkha hwnwi. Tabuk North Tripura hangkorni sakham nogo sak nairijagwi tongo a nukhungni hamjwk hwnwi koktwma saimankha. তো আগুন পোয়াইতেছে, আগুন পোয়াই নাকি আগুন লাগি গেছে। কোনখানে? ওটা ঘরে, বাসাত। মানে কোন জায়গাতে হয়েছে ঘটনাটা? ও বাসাতে। কোন জায়গাতে আপনার বাসা? দক্ষিণ হুরুয়া। দক্ষিণ হুরুয়াতে। আপনার নাম? পরিতোষ মজুমদার। তাই নিয়ে আপনার মিসেস নি? হুম। মিসেসের নাম? শম্পা পাল। বয়স কত হইব? 34। আগুন পোয়াইতে পোয়াইতে? আগুন লাগি গেছে। আগুন পোয়াইতে? কি হয় না? আপনি কি করেন? আমি কার্পেন্টার। আমরা একটা কল পাইছি, একজন মহিলা শরীরে আগুনে ইয়ে ওটা, আমরা যাই ইয়ে পাইছি। এরপরে আমরা সঙ্গে সঙ্গে তারে উদ্ধার করে আমরা ধর্মনগর জেলা হসপিটালে পৌঁছে দিয়ে হয়েছে। কোন জায়গার থেকে আনছেন আপনারা ওই যে বার্ন কেসের আসামি, আগুনে যে জ্বলছে? দক্ষিণ হুরুয়া। দক্ষিণ হরুয়া 5 নম্বর ওয়ার্ড। 5 নম্বর ওয়ার্ড, তাই না? তাই নিয়ে অবস্থা কিরকম, মানে, আমাদের অবস্থা মোটামুটি একদম ইয়ে, সিরিয়াস অবস্থা। আমরা ধর্মনগর জেলা হসপিটালে আমরা দিছি। যখন আমরা তাড়াতাড়ি আমরা রেস্কিউ করে। রেস্কিউ করে আমরা। Hor khamnai hamjwkni bwsaini phirokmung. Hor mwswngnani jorao sakni ri chumo hor nangmani bai se patikha abo hai patimung hwnwi. Phiyaba hor nangmani koktwma mankheno amchaio thangwi soikha police. Bureau Report, Chini Khorang. Welcome to the biggest shopping festival in your city, 9th International Universal Expo. প্রথম 8 বছর ব্যাপক সাড়া জাগানোর পর এবছর universal advertising এর উদ্যোগে এবং অল ত্রিপুরা মার্চেন্ট অ্যাসোসিয়েশনের সহযোগিতায় আগরতলা চিলড্রেন্স পার্কে এই এক্সপো চলবে 5ই জানুয়ারি থেকে 23rd জানুয়ারি 2024 পর্যন্ত, রোজ দুপুর 12টা থেকে রাত্রি 9টা অবধি, যেখানে আপনি পাবেন থাইল্যান্ড, আফগানিস্তান, টার্কি, বাংলাদেশ সহ ভারতবর্ষের বিভিন্ন রাজ্যের নানা আকর্ষণীয় এবং আনকমন সামগ্রী। থাকছে বিশাল ফুড কোর্ট এবং প্রতিদিন জমজমাট কালচারাল ইভেন্টস। তাই 5ই জানুয়ারি থেকে 23শে জানুয়ারি পর্যন্ত আগরতলা চিলড্রেন্স পার্কে 9th international এক্সপোতে সকলের সাদর আমন্ত্রণ রইল।